పాలల్లో నేచురల్ యాంటీబయాటిక్ లక్షణాలు పుష్కలంగా ఉంటాయి. పసుపు పాలు ఎలా తయారు చేయాలో ఇప్పుడు మనం చూద్దాం. ఒక గిన్నెలో 1 గ్లాస్ మిల్క్, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ మిరియాల పొడి, ఒక చిన్న చెక్క వేసి ఇలా కలుపుకొని పాలుని బాగా మరగనివ్వాలి. పాలు బాగా మరిగితే పసుపు స్మెల్ అవన్నీ రాకుండా ఉంటాయి. ఇలా బాగా మరుగుతున్నప్పుడు స్టవ్ ఆఫ్ చేసుకుని చల్లారనివ్వాలి. ఈ పాలని ఒక గ్లాసులోకి వడకట్టుకోవాలి. ఈ పాలల్లో 2 టేబుల్ స్పూన్ తేనె వేసుకొని తేనె బాగా కలిసేలా బాగా కలుపుకోవాలి. మనకు ఎంతో ఆరోగ్యాన్నిచ్చే పసుపు పాలు రెడీ అయిపోయాయి. ఈ పసుపు పాల వల్ల చాలా ఉపయోగాలున్నాయి. ఈ పసుపు పాలల్లో యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు ఉండడం వల్ల క్యాన్సర్ ని రాకుండా అడ్డుకుంటుంది. అలాగే నిద్రలేమితో బాధపడేవారు కూడా పసుపు పాలు తాగడం వల్ల నిద్ర బాగా వస్తుంది. యాంటీవైరల్ మరియు యాంటీబ్యాక్టీరియల్ లక్షణాలు ఉండడం వల్ల జలుబు మరియు దగ్గు రాకుండా ఈ పసుపు పాలు బాగా ఉపయోగపడతాయి. అలాగే పసుపు పాలలో కాల్షియం ఉండడం వల్ల ఎముకల ఆరోగ్యానికి ఇది చాలా ఉపయోగపడుతుంది. తామర చికిత్సతో బాధపడుతున్న వారు రోజు 1 గ్లాస్ పసుపు పాలు తాగడం ఎంతో ఉత్తమం. పసుపు పాలు రోజు తాగడం వల్ల ఆరోగ్యానికి చాలా మంచిది. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.